నార్మల్గా వి వర్ టాకింగ్ సమ్ ర్యాండమ్ షిట్ అనమాట. సో అప్పుడు మాకు ఈ స్లామ్ బుక్స్ దొరికాయి ఇవన్నీ. ఇది నాది, శివానిది, ఇది కూడా నాదే. అప్పుడు ఏమైతుండే అంటే బేసికల్లీ ఇప్పుడు స్లామ్ బుక్ లో అయితే ఓన్లీ వాళ్ళ గురించి రాస్తారు, అయితే ఓన్లీ సర్టెన్ క్వశ్చన్స్ ఉంటే ఆన్సర్ ఇస్తారు కదా అని నాకు వచ్చిన, నా మట్టి బుర్రకు వచ్చిన అడ్డమైన ఆలోచన ఏంటి అంటే ఇట్లా డైరీస్ లో ఒక్కొక్కరితోని రాపించుకున్నా అనమాట ఏ పేజ్ నా గురించి, వాట్ దే థింక్ అబౌట్ మీ అని. ఇప్పుడు ఇది చదువుతుంటే ఎంత నవ్వొస్తుంది అంటే we all wanted to share it with you also because there is so much of fun reading this. సో మీరు కూడా చూడండి. ఈ డైరీ చదువుతాం, నా గురించి రాసిన అందమైన లైన్స్ అనమాట. దీంట్లో ఏముంది 2 pages రాసిందా? 2 pages రాసింది. Oh my god. సో ఫస్ట్ శ్రీలత ఏం రాసిందంటే ప్లీజ్ మీకు ఒక లైన్ చెప్తా. రే నువ్వు నాతో ఎప్పుడు ఉండాలిరా బుజ్జికొండ. చూసారా సార్ డబుల్ యాక్షన్. ఇది నేను కాదు, ఈమె రాసింది. అయినా బుజ్జికొండ అయింది. తెలుసులే ఎందుకు అంటే నేను నీ బేబీ కదా. ఏం మాట్లాడతావు నువ్వు? ఏం మాట్లాడతావు నువ్వు? పాస్ట్ గురించి ఆలోచించి నువ్వు నేను జడ్జ్ చేసుకోకు, ఓకేనా బంగారం? నువ్వెప్పుడు నవ్వుతూ ఉండరా బంగారం. 10 మందిని హ్యాపీగా ఉంచుతుంది. ఇప్పుడు శివాని రాసింది అనమాట ఫస్ట్ పేజ్. ఫస్ట్ శివాని రాసింది. అప్పట్లో శివాని ఇంకా జీవిత బెస్ట్ ఫ్రెండ్స్ అన్నమాట, బ్లడ్ ఫ్రెండ్స్. సరిపోయారు ఇద్దరును. శివాని రాసింది ఫ్రెండ్స్, you are my John, I can't see you crying, so please don't cry baby, I don't like the people who scold you. baby don't cry baby. And listen, I don't like the people who scold you or make you cry even if it's me. Okay, we will meet in the next class. అమ్మ నా ఇద్దరు నేనే తీసుకున్నట్టుంది లిటరలీ. Jeevitha, you treat me like your brother, your voice is like a cow. What the hell? నేను cow ఏమన్నా? You laugh like a grandmother. గుర్తుందా వైషు దీన్ని స్కూల్లో అందరూ ముసలి ముసలి అని ఒక నిక్ నేమ్ తో పిలుస్తారు. everyone has their nicknames in school, so Jeevitha has Musli. ఎందుకు పిలుస్తారు అడగకండి. Because it's obvious she looks like that. డైరీలో వైష్ణవి అనే ఆమె ఇలా ఖాళీగా వదిలేసింది. యాక్చువల్లీ నాకు 10 points రావాలి కదా, నేను చాలా బిజీ కదా. ఒక సెకండ్ కూడా వేస్ట్ అయిపోతున్నాయి చదువుతూనే. అదంతా జస్ట్ బయట అంతే. జీవి గురించి ఒక పేజ్ రాయమంటే నేను ఏం రాస్తాను? ఏం చెప్పావురా? ఇప్పుడే ఎక్స్ట్రా వచ్చింది. హాయ్ చెప్పండి. హాయ్ చెప్పు. ఇప్పుడు నుంచి మేము నేమ్స్ చెప్పామన్నమాట బికాస్ ఎందుకు కాన్ఫిడెన్షియల్. యా పీపుల్ అఫెండ్ అవుతారు. ఇది చూడండి ఫ్రెండ్స్, you are my friend when I came to 6th class, you are very good at 6th class and 7th classes, your behavior had changed from 8th class. నువ్వు ఏం చేంజ్ అయ్యావు 8th క్లాస్ లో? నా జీవితంలో నేను పాడైపోయిందంటే మెయిన్ గా శివాని వల్ల. 8th క్లాస్ లో శివాని నాకు బెంచ్మేట్ అయ్యింది. వాడి వల్ల నా జీవితం ఇలా నాశనం అయిపోయింది. చదువుకోవాల్సిన రోజుల్లో రోడ్ల మీద తిప్పి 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 పిప్పి చేశాడు. అప్పటి నుంచి నా జీవితం సంకనాకు every page లో it starts with ముసలి or ముసల్దారా. ఎందుకంటే పుట్టినది మీరైతే చెప్తున్నారు కదా లిటరలీ. నేను మరీ అంత ఎదవలా కనపడుతున్నారా? ఓ మాదిరిగా కూడా కనపడలేదా? వీళ్ళకి బుక్ దొరికింది అవుతుంది రస్సు. ఇక్కడ ఒక కొటేషన్ రాశారనమాట. When I die, don't come near me because my hands may not be able to wipe your tears. అమ్మా అప్పట్లో ఇంత అనుభూతి అని ఎక్కడ వచ్చిర్రు? అది ఎవరో రాసినారు. You are my best friend Jeevitha. You are one of the beautiful girl in our class. ఆత్మ వచ్చిందా? Don't concentrate more on waste things. బేసికల్లీ నేను ఎక్కడ కాన్సన్ట్రేట్ చేయకుండా ఉన్నా. ఐ వాజ్ ది స్కూల్ సెకండ్ టాపర్ అనమాట. ఐ గాట్ 9.7 out of 10. సో నేను కాన్సన్ట్రేట్ చేసి మంచి పనుల మీద. ఓకేనా? ఫర్ ఎ కైండ్ ఆన్సర్ చెప్తున్నా. అదేంటంటే అంత బీపీ వచ్చింది పోతారేమో అని భయపడ్డాను. కొంచెం కోపమైనా బాయ్ అన్నమాట. సో ఇమాజిన్ చేసుకోండి. ఐ మిస్ యూ ఎవ్రీ టైమ్ వెన్ ఐ సీ మై మదర్. ఐ థింక్ అబౌట్ యూ ఓన్లీ. నిన్ను మదర్ తో పోలుస్తున్నాడు. You are like మదర్ ని
మామ్స్ ని. యు ఆర్ లైక్ మై ఓన్ సిస్టర్. ఐఎమ్ వరల్డ్ సిస్టర్ అన్నమాట, వరల్డ్స్ గ్రేటెస్ట్ సిస్టర్. అంటే సిస్టర్ మదర్ అదే చెప్తున్నా మీకు ఎన్ని సిస్టర్ అంట, మదర్ అంట, మళ్ళీ ఇంకేదో బెస్ట్ ఫ్రెండ్. And I will never forget you in my life because you are a joker. Joker spelling me చెప్తా. Joker. ఇక్కడ ఎవరో రాశారు జీవిత గురించి. బట్ యూ విల్ బి అప్సెట్ ఫర్ ఎవ్రీ స్మాల్ థింగ్ అండ్ వన్ మోర్ ఈట్ ఫుడ్ ప్రాపర్లీ అంట. అంటే బేసికలీ అప్పుడు నేను ఇద్దరికి నా బాక్స్ ఇచ్చి బయట పడైంది అని చెప్తుండే. సో అందుకే వాళ్ళగా రాశారు. క్యూటీ. ఈ వీడియో కనుక ఆంటీ చూస్తున్నట్లయితే ఇంజనీరింగ్ లో కూడా అట్లనే చేసింది వాళ్ళకి తెలుసు. ఎవడు తెలుసురా, ఎవడు తెలుసు? The confidence that you Confidence. అవుతుంది. you will score 10 points in SSC is inspirational. అమ్మో నేను ఒక ఇన్స్పిరేషన్, నేను ఒక సెన్సేషన్, నేను ఒక సిస్టర్, నేను ఒక మదర్, నేను ఒక అన్ని నేనే. షేక్ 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 ఆడిస్తాను. కేరింగ్ అబ్బా చాలా. See, eat properly daily, don't throw food. If you throw food like this, you will really become Salama in young age. Your memories always live in the very core of my heart. ఏ గూగుల్ నుంచి తెచ్చి రాసినావరా? ఏ గూగుల్ నుంచి తెచ్చి రాసినావు? ఈ మాత్రం దానికి ఇంత షాక్ అవుతాడేంట్రా? ఇలాంటివి మా దగ్గర చాలా ఉన్నాయి. ఇంకో ఆధిపత్యం కాదు. నాకు నీలాంటి బెస్ట్ ఫ్రెండ్ దొరికినందుకు గాడ్ కి థ్యాంక్స్. ఇంకొకటి, whenever I will cry, I will stop it by listening your voice. నువ్వు ఊరుకోమా, దుద్దు అంటావు. నా వాయిస్ బాగుంటది. మీరే చెప్పండి, నా వాయిస్ బాగుంటదా? నా వాయిస్ బాగుంటది గైస్. ఎప్పుడైనా నేను నీకు హెల్ప్ అడిగితే నువ్వు నీ వర్క్ వదిలేసి నా కోసం వచ్చినందుకు థ్యాంక్ యూ సో మచ్. ఓకే, ఈడ దాకా బాగానే ఉంది. యు ఆర్ లైక్ గాడెస్ టు హెల్ప్ మీ. నేను ఒక గాడ్, నేను ఒక గాడెస్ అంటే అన్నాడు గాని ఆ ఊహ ఎంత బాగుంది. వరాలన్నీ తీరుస్తుంది. అందరికి ఆశీర్వచనాలు ఇస్తున్నాను. ఈ డైరీ అనేది ఇప్పుడు కంప్లీట్ అయిపోయింది. అంటే మేము అందరం ఏం చదవలేదు, ఏదో అక్కడక్కడ వీళ్ళకి నచ్చిన అన్ని అనిపించినవి చెప్పారు. సో ఇప్పుడు నెక్స్ట్ శివాని స్లామ్ బుక్ ఓపెన్ చేద్దాం. ఆ మహాతల్లి ఇప్పుడు లేదన్నమాట, దర్శనం ఇయ్యదామె. ఆమె ఎప్పుడు స్పెషల్, ఆమె క్వీన్. చూపికి నేను చదువుతాను ఆమె శివాని బుక్ నేను నేను చదువుతున్నా. చదువుతాను. మీరు ఇద్దరు కాదు, నాకు టు బికమ్ ఎన్ అడ్వకేట్, కానీ ఇప్పుడైతే పెద్ద గ్రాడ్యుయేట్ అయ్యిండు. ఫస్ట్ గ్రాడ్యుయేట్ మా గ్యాంగ్ లో. I aim to be bike rider, businessman and police. 3 at a time he wanted to become. ఒకేసారి 3 అయిపోయి రాత్రి ఒకటి మధ్యాహ్నం ఒకటి సాయంత్రం ఒకటి చేస్తాడు. All rounder. జీవిత అంబానీ మోడల్ పర్సన్ ముఖేష్ అంబానీ అంట. అరే అవునా, ముఖేష్ అంబానీ మోడల్ పర్సన్. మరి నేను పెళ్లికి పిలవలేదు ఎట్లా? యూ నీడ్ టు ఆస్క్ సమ్వన్. నీకు ఇన్విటేషన్ మెయిల్ లో రాలేదా? చూసుకో, చెక్ చేసుకో, మేబీ వచ్చి ఉంటది. షేర్ చేసారు అనమాట థాట్. లివ్ ద లైఫ్ యాజ్ యు లవ్, లవ్ ద లైఫ్ యాజ్ యు లివ్. ఏంటిది మాకేంటిది అంటున్నాను. You are so beautiful, cutest, and actually you are the meaning of cuteness. ఇది నా స్లామ్ బుక్ అన్నమాట. డైరీ కాకుండా మనం ఇంకోటి కూడా మెయింటైన్ చేస్తాం. ఏదో చదువుల బుక్ల కంటే ఈ బుక్లు ఎక్కువ మెయింటైన్ చేస్తుంది. ఓవర్ యాక్షన్. ఎంత మెయింటైన్ చేసినా మనకి అదే ఎండ్ రిజల్ట్ ఇంపార్టెంట్. రిజల్ట్ మంచిగా వచ్చిందంటే ఎన్ని బుక్లు మెయింటైన్ చేసి ఎవరికి కావాలి చెప్పండి. పొట్టోడికి దోలు తీరిపోయింది. సో శివాని పర్సన్ విత్ గోల్డెన్ హార్ట్ అంటే జీవి అని రాసింది. ఒకవేళ మీరు ఈ బ్లాగ్ తో మీ స్కూల్ మెమరీస్ తో ఏమైనా రిలేట్ అయ్యి ఉంటే అంటే ఇది ఒక సైన్ అనమాట. వేరే యూ ఆల్సో నీడ్ టు ఓపెన్ యువర్ స్లామ్ బుక్స్ అండ్ రీడ్. అంటే ఇన్ని టెన్షన్స్ లో ఒక్కొక్కసారి అలా బుక్స్ తీసుకొని చదివితే చాలా రిలీఫ్ వస్తుంది. మేము ఈ రోజు కూడా నార్మల్ గా కాన్వర్సేషన్ అవుతుంటే మీ గవర్నమెంట్ అంటే మా స్లామ్ బుక్స్ దొరికినాయి. సో అలా చదువుతుంటే ఇట్ వాజ్ రియలీ ఫన్. సో అందుకే ఒక వ్లాగ్ ఇచ్చి పెడితే it will be fun to you also. కొంచెం సేపు అలా మైండ్ రిలాక్స్ అవుతుంది with this vlog. So hope you guys like our video. Please do like, share, comment and subscribe. So చాలా మంది సబ్స్క్రైబ్ చేయకుండా చూస్తున్నారు. ప్లీజ్ సబ్స్క్రైబ్ చేయండి. ఓకే, బాయ్.